어서오세요 권영님 반갑습니다. 네, 안녕하세요 여러분 반갑습니다. 자 그러면 이제 시작을 해보도록 할 거고요. 여러분은 어디 올라가 있는 거 파쿠르나 뭐 이런 건 안 되고 계단은 가능합니다. 파쿠르 사다리는 안 되는데 계단은 가능합니다. 자 그럼 여러분들 시민 속 신화찾기 정말 오랜만에 진행하는 컨텐츠인데 한번 해보도록 하겠습니다. 여러분들이 시민 사이에서 숨어 있다가 저의 눈에서 이제 벗어나는 거죠. 제가 여러분들인지 시민인지 알아차지 못하고 걸어가다가 여러분들인 것 같으면 쏴 죽이는 거고, 근데 아니다 그러면 이제 저는 이제 기회가 이제 소진이 되고, 여러분들 현재 지금 저를 제외하고 총 8분 계시기 때문에 한 사람당 2명씩 총 15번 기회하겠습니다. 16번이 15번만 할게요. 15번 기회로 하도록 하겠습니다. 그리고 저는 2킬로 할까요? 2킬을 할 때마다 지도를 한 번씩 볼 수 있습니다. 지도를 한 번 보는데 5초간 볼 수 있습니다. 5초. 3초로 할게요. 3초. 자 그리고 여러분들이 이번에 처음 규칙이 추가된 것인데 무슨 규칙이냐면은 여러분들이 시민인 척 숨어있다가 저를 근접 무기로 저를 죽여서 시간을 벌을 수 있습니다. 그 사이에 옷을 변경한다거나 장소를 옮긴다거나 하는 등 가능하시니까요. 그 점 참고하시기 바랍니다. 자 그럼 시작해보도록 하겠습니다. 웹젯 차이님 팔로 감사합니다. 아이씨. 자 해보도록 할게요. 자 지금 현재 시간이 08시 55분이네요 다음날 08시 55분까지 할게요. 다음날 08시 55분. 자 가봅시다. 저는 폭발되는 무기는 안 쓸게요. 폭발되는 무기 쓰면 너무 치사하니까. 자 가봅시다. 아 추천 보고 오셨어요? 감사합니다. 아 추천 채널에 떴어요? 감사합니다. 자 지금 현재 GTA 세션에서 컨텐츠를 좀 시청자분들과 함께 지금 진행하고 있습니다. 이거는 이제 시민 속 시청자끼라 그래서 이렇게 시민이 있는데 여기 시민들 사이에 이렇게 시청자가 숨어 있는 거야. 이렇게 변장을 해가지고. 팔로우 감사합니다. need money for beer? 그리고 이게 뭐야? 맥주 사 먹게 돈 좀 달라는데요? 돈 어떻게 주지? 일단 돌아다녀 봅시다. 자, 잠깐만 이 사람, 이 커피 마시는 이 사람 옆에 이 사람 좀 의심스러운데? 아닌가? 너무 시청자 같은데 이거? 이 커피 든 사람은 무조건 시민이거든요? 왜냐면은 시청자는 그 커피를 들고 있을 수가 없어요. 근데 이 사람은 지금 너무 그런데 일단 지켜볼게요. 저 모자가 너무 촌스러운 게 시청자분들 그 패션 센스랑 좀 비슷한 것 같기도 하고. 미안. 좀 더 돌아다녀 볼까요? 네, 너클이랑 돌토끼 빼고 다 됩니다. 뭐 근처도 안 가는데 뭘 놀래고 있어 쟤는. 이거 뭐야? 뭐 아무도 없어. 이거 사람이 적어가지고 이게 되게 그렇다, 그죠? 왜 헬스장에 아무도 없냐? 날씨가 안 좋은가? 잠깐만. 방금 손 움직이는 거 뭐야? 아니, 시민인가? 요 사람도 좀 의심돼. 이 얍삽하게 생긴 이 수염이 근데 왜 이렇게 삐딱하게 서 있는 거지? 기분 탓인가? 잠깐만. 담배 피는 거 시청자들은 담배 피는 거 가능하거든요? 담배 피는 거 좀 지켜봅시다 일단. 살짝 내 눈치 보는 거 같긴 한데. 쟤를 나한테 털면 어떡하는 거는 거. 씨. 오케이 일단 뭐 네. 오케이. 근데 쟤를 나한테 여기도 음수대 있네? 여기도 음수대 있어. 근데 물자국이 어디 있는 음수대는 다 똑같아.
자, 일단은 네, 일단 한번 쓱 둘러보는 게 중요해요. 그리고 어차피 다음날 08시 55분까지이기 때문에 시간도 넉넉해. 잡아야 되는 사람도 8명. 8명. 아! CEO 모터 나가주세요. 네. 죽은 사람만 가입할게요. 가입할게요. 구분하기 쉽게. 오케이. 자, 계속 둘러보도록 합시다. 네. 잠깐만요. 이분이 잠깐만 이거는 혹시 모르니까 총을 좀 들고 있읍시다. 갑자기 나 무기 들고 나한테 담배 돌려줄 수도 있거든요. 근데 옷이 너무 시민이야. 옷이 이 사람은 옷이 너무 시민이야. 혹시나 제가 지나갔는데 뛰어다닐까봐 쳐다봤는데 아니요 확실히 시민인 것 같은데. 아니 내가 GTA를 너무 오랜만에 해가지고 감을 잃었나? 그리고 요런데 건물 사이에 숨어있는 사람들도 분명히 있거든요. 내가 아이씨 뭐야 분명히 있어. 그리고 저번에 보니까 여기 공사장에 여기는 끝나지 않는 공사가 있어요. 끝나지 않는 공사에서 근데 왜 이렇게 둘이 똑같이 생겼지? 캐릭터가? 뭔가? 그러니까 난 아침 일찍 일하는 게 싫다고 막 그러네요. 자, 저 사람 뛰어다닌다. 총 들어. 어? 검은색 후드 입은 역해였는데? 어? 아! 깜짝아! 깜짝아! 자, 오케이 한 분 잡았어요. 한 분 잡았고요. 자, 거기 어떻게 숨었대 근데? 자, 이제 첫 번째 분 잡았습니다. 첫 번째 분 좋아요. 자, 뛰어다니는 거 보고서 갔어. 내가 걸어다녔으면 몰랐을 거야. 자, 그 다음 사람을 한번 찾아봅시다. 잠깐만 이거 한번 이거 타고 다니자. 이거 시청자분 거 같은데. 오케이. 내 기동력을 위해서. 어허. 저 뭐야? 뛰어다니는데? 근데 범위가 여기까지거든요? 아닌가? 여기까지야. 보검님 어서요? 담배 피는 사람 2명 있어 지금. 담배 피는 사람 2명 있고 핸드폰 하는 사람인데 핸드폰 하는 사람 거 살짝 훔쳐보자. 뭐야? 뭐 하는 거야? 어쨌든 네. 오케이. 여기 있을 것 같은데? 느낌인데 이거? 담배 피는 사람 왜 이렇게 많아? 야 담배 피는데? 왜 이렇게 담배 관대한 나라야구나. 뭐야 이건? 부부젤라 뭐 이런 건가? 나 어디 갔어? 나 한 바퀴 돌았는데 뭐 없는데? 잠깐만. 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 뭐야 이거 뭐야? 씨 깜짝아. 씨. 오케이 유검님까지 정리했어요. 씨. 잠깐만. 난 진짜. 잠깐만. 잠깐만. 나 씨. 일단 별부터 가지고 별 뗄라 그랬는데. 오케이. 잠깐만요. 그래서 지금 벌써 3명 잡았어요, 지금. 벌써 3명 잡았어요. 벌써 3명 잡았고. 오케이. 잠깐만. 원래 그거 알죠, 여러분? 범인은 원래 그 범행 장소에 다시 나타나기 마련이라. 뭐야? 뭐 걸린 거지? 아닌가?
범인은 범행 장소에 다시 나타나기 마련이야. 너 어디서 죽었지? 뭐야, 요번 죽으신 분이니까. 죽으신 분들은 네, 여기 해변가 범위 나가주시기 바랍니다. 여긴데요. 날 죽인 사람이 역해였어. 아, 옷을 갈아입었을 수도 있겠구나. 오케이. 뭐지? 일단 오케이. 예. 자, 여기 밖에도 있단 말이야. 밖에도 가능하잖아. 오케이, 여기까지 가능해. 니드 폴 비어. 와, 이분 아까 그분 아니야? 뭐야, 체인점 내셨네? 여기까지 오셨네? 옷은 좀 바뀐 것 같은데? 자, 보이진 않네요. 여기는 아무도 없어. 사람이 없어. 그냥 안쪽으로 들어가자. 아, 여기 헬스장 중요해. 헬스장 중요해요. 헬스 안 하고서 그냥 가만히 서 있는 사람도 있단 말이야. 네? 어휴, 건강하시네. 와, 이 뜨거운 그 모래바닥에서 헬스 하시는 거 봐. 푸시업 하시는 거 봐. 대박이다. 이 철봉도 달궈졌을 텐데 이 뜨거운 햇빛에. 대박이네. 나 헬스장에 좀 사람이 좀 생겼어요. 한 명 있네. 뭐야? 이 안경이 너무. 잠깐만, 아까 그 남잔데? 이 아저씨 모자 바뀌었네. 모자 샀나 보네. 오케이. 모자 사는 거는 인정이지. 박주님 어서 와요. 모자 산 건 인정이지. 여기 한번 올라가 봅시다. 여기. 제가 사다리나 파크로는 안 되는데 계단은 가능하다고 했으니까 여기 건물로 올라갔을 수도 있어요. 오케이. 보이는 사람이 없냐? 여러분, 이렇게 잘 숨었어요? 나 지금 몇 명 잡았지? 명태님, 유곰님, 화령님 3명 잡았어요? 오케이. 그리고 3명이면 나쁘지 않아 지금. 네네, 알겠습니다. 박준님 공개주소 보내주세요. 어디야? 빨간 팀 왜 이렇게 촌스럽 길빵하네? 왜 이렇게 느긋하게 시간이 많은가 보다. 오케이. 오, 이사 오케이. 파워워킹 좋아. 힙합 듣고 있나 보다. 빨라져. 걸음 빨라져. 야, 아닌가 봐. 근데 이 사람은 뭐야 방금? 잠깐만. 오케이. 씨, 깜짝아. 깜짝아. 나 뒤에 쳐다봤다가 뭔가 했네. 씨. 자, 그럼 4명. 지도 따로 안 보고 있긴 한데 지도 뭐 따로 안 봐도 될 것 같기도 하고. 그죠? 여러분들이 원래 이렇게 숨어 있는 게 아니고 어차피 날 죽이러 올 수 있는 거니까 지도 안 봐도 될 것 같아요. 근데 잠깐만, 다른 지금 네 분 남았거든. 4분? 4분 남았는데 오케이. 커피 들고 있으면 아니야. Goodbye, friend. Just one hit got me high as shit. No, I missed the last Porkers and Swingers game. I was stuck in traffic. 오케이. 안녕하세요. I can't believe I tried to take a load
근데 나 진짜 둘러볼 거 다 둘러본 거 같거든요? 둘러볼 거 다 둘러본 거 같은데 안 보이네? 여기 건너편 한번 가보자. 여기도 가능한가? 여기도 가능하구나. 여기 그 미용실 라인까지 가능해. 여기가 미용실이잖아. 오케이. 여기까지 가능하니까 여기까지 봅시다. 여러분? 여기 집 괜찮은데? 여기도 계단이 있네? 여기 계단 올라갔을 수 있겠다. 아니, 나 지금 굉장히 많이 둘러봤거든요? 네, 안녕하세요. 반갑습니다. 이브님. 여기도 통로가 있네. 뭐야! 잠깐만! 야, 헛손질 뭐야, 이거, 헛손질! 이브님 팔로우 감사합니다. 어디야? 아니, 헛손질이 왜 나오냐고, 이게 헛손질이 왜 나오는 거예요, 이게? 나 이해가 안 되네? 헛손질이 왜 나오는 거지? 잠깐만, 이거 라이플 들고 가자. 혹시 몰라. 내 시체 여기 있다. 내 시체. 오케이. 부사 먹고요. 이 헛손질이 왜 나오는 거지? 잠깐만. 진짜. 아니, 헛손질이 왜 나? 난 그래도 오히려 이게 더 좋은 게 뭐냐면은 여러분들이 내가 여러분들을 안 찾으러 다녀도 돼. 여러분들이 날 찾아와. 그게 좋아. 어서 오세요. 잠깐만. 이거 아닌가? 아닌가 보다. 얼굴이 위장이 되어 있어. 군인이신가 봐. 잘 다녀. 조준하면서 배틀그라운드 하듯이, 아니 레인보우 식스 하듯이 코너 돌 때마다 이제 조준해야 된단 말이야. 무서워 죽겠네. 다시 한번 돌아봅시다. 이게 헛손질이 너무 문제야, 이거. 이제 헛손질을 하기 전에 내가 근접 무기를 싸우면은 50대 50이니까 그러면 안 되고, 그냥 총으로 다가오기 전에 죽여버려야 돼. 다가오기 전에 죽여버려야 되니까 내가 미리 좀 알아챌 필요가 있어요. 여긴 아닌가? 내가 미리 올 때 토끼! 야, 아니! 야씨 뭐야? 메추리알. 조심해. 이거 방금도 내가 그냥 초탄에 보냈으면 됐거든요? 초탄에 보냈으면 됐는데 초탄에 관창. 뒤에를 항상 보고 다녀. 뒤에. 여기 있다. 발견. 따라가. 굴러서
왜 안 죽어 이 사람은? 빨리 지금 바로 가. 어디였지? 요 근처였는데? 오케이. 난 파쿠르에서 위에서 쏴버리면 되잖아. 오케이. 어디야? 아까 여기 있단 말이야? 여기야? 여긴데 You remember that girl Stacy from the other night? She keeps texting me. I know. She thinks we're all shit. 이 폭발음 내지 말아주세요. 그리고 여러분들 제일 무서운 게 뭐냐면은 뭐죠? 이게 낮이면은 낮대로 무슨 낮에 빨리 끝내야 되는 게 뭐냐면은 밤에 킬 당하는 게 너무 무서워요. 굴러서 뛰어서 그치 이거다. 그치. 이겨버렸어. 난 같은 거 또 당하지 않는다고. 오케이. 밤이 되기 전에 암살자를 잡아버렸어. 밤 되면 안 됐거든. 좋아요. 자. 3명 남았어, 3명. 3명 남았어요, 3명. 3명 남았어요. 이거 내가 방금 배운 게 있잖아. 구르기가 굉장히 중요해. 저 사람들은 구르기가 안 된단 말이야. 근접무기라서. 근접무기도 구르기가 되나? 안 되네. 그래서 나는 구르기를 통해서 근접무기를 피하고 쏴버린다 느낌으로 가면 됩니다. 자, 뒤도 잘 봐야 되고. 이게 사람 많은데 해변가에 총 쏘면은 조금 위험하긴 한데 가볼까요? 근데 저거 도끼로 날 때릴 때 저기 뭐야 나는 왜 헛손질이 나오는지가 이해가 안 돼. 사람 점점 없어진다. 큰일 났다. 무섭다 이거. 어떡하냐. 네네 알겠습니다. 이거 끝나고 확인하도록 하겠습니다. 아까 그 제러님한테 죽었던 거 그쪽이랑 해서 한번 좀 쭉 돌아봅시다. 뭐야? 갑자기 핸드폰 뭐야? 이게 된다고? 핸드폰 꺼내는 신용도 없이? 잠깐만, 이 핫도그 아저씨 예전에 단골이었거든요? 시민석 시청자 찾기를 하면은 이 핫도그 아저씨로 분장하는 게 굉장히 여러분들이 조금 뭐라고 해야 되지? 좀 단골 분장 소재였어. 근데 이분은 순수하게 핫도그를 파시는 분인가요? 그런 것 같기도 하고요. 자, 깜짝아. 등에 문신인 줄 알았어. 이거 아니었어. 요 금목걸이 한 사람 문신? 시민도 문신이 돼요? Hey, you and I both look. 그렇다고? 처음 알았네. 100% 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
You're paying less than $10 for a protein shake. You drinking shit. 나는 여기 한번 더 여기 갑시다. 여기는 분명히 누군가 숨어 있을 수 있어. 조준하면서 맞아 깜빡했다. 조준하면서 이게 안 보이지? 이 전화벨 소리 뭐야? 어? 뭐지? 예전에 그 GTA 2였나요? 아 시민도 문시 조리했어요? GTA 2인가 거기서도 원래 퀘스트 받을 때 이거 전화벨 소리 울리는데 가는 거였잖아. 그거를 한 건가? 아씨 무서워. 밤 되니까 밝은 데로 다녀야겠다. 씨, 뭐 아닌가? 아직까진 뭐 별거 없네? 왜 이렇게 조용하지? 너무 조용해 지금. 어허. 지금 아직 발견 못한 사람이 3사람이나 있어. 아무나 쏴볼까? 아까 그 돈 달라고 하셨던 분인데 이거 술 사셨네? 맥주? 아 네네. 뭐 있어? 뭐야. 자, 몇 시야 지금? 일단 10시네 지금 10시 10시고 해변가 한번 더 덥시다. 오랜 시간이 나타나지 않는데 이거? 와 여기 다리 되게 가깝다 여기는. 그죠? 어? 나 부르는 건가? 얘 아닌 것 같아. 얘는 아까부터 계속 이렇게 돌아다니냐 얘는? 얘 YET 뭔 소리야? 너 어디 있는 거야? 88 hello. If you need real free and high quality service to increase your viewer. Sorry, I don't want to buy viewers. Sorry, bye. 아이, 홍보하는 외국인이 많아. 따전이님 안녕하세요. 반갑습니다. 네, 느낌표 GT 시참 느낌표 공개 주소 명령어 확인해보시기 바랍니다. 어디 위에 올라가 계신가? 깜짝아 씨. 여러분들 막 파크로 하시면 안 되는 거 알죠? 파크로 사다리? 아신다 믿고. 전 파크로 해도 돼요. 영어요? 이건 영어도 아니지. GTA 소문자로 쳐보세요. GTA 소문자 시참. 여러분 어딨어요?
뭐야? 아니 이 정도면 차를 때 다 봤어. 깜짝아! 와! 뭐야? 오케이. 깜짝 놀래라. 깜짝 놀래라. 잠깐만, 경찰. 와, 씨, 깜짝 놀랐다. 와, 씨. 자, 오케이. 케빈님 잡았어, 케빈님. 깜짝아. 아우, 씨. INT 다전이님 팔로우 감사합니다. 여기 숨어있으면 모르겠지? 나 체력이 얼마 남은지도 모르겠어. 일단 경찰 떼고 그러고 또 출발하면 되겠다. 잠깐만. 이거 여기 있으면 안 돼. 와, 씨. 아니 이게 시야 때문에 주먹도 해도 돼요. 주먹 해도 돼요. 시야 때문에 안 보였어요 이게. 잠깐 숨어 있자. 뭐야? 잠깐만. 아이씨. 어디야 거기? 거기 다시 가면 돼. 다시 가면 돼. 이제 한 명 남았죠. 엄벨리도 죽었으니까. 한 명 남았지. 깔쌈하게 이거 AP 피스톨로 끝내주지. 안녕하세요. 와, 아이고, 네. 나중에 방송 끝나고 올게요. 여긴데. 아까 내가 두드려 맞았던데. 여기 있다. 오케이. 이렇게 해서 제가 여러분 8분을 지금 한 분 나가시긴 했는데 8분을 모두 다 잡아서 현재 시간 12시 33분이네요. 이렇게 종료가 되었습니다. 네네, 감사합니다. 우리 8명이에요. 지금 8명. 퍽스님 어서요. 8명인데 스피드 송대 한번 할까요? 스피드 송대? 수호? 송대. 오케이, 그러면 8명이면은 스피드 송대가 진짜 재밌거든요? 스피드 송대 한 판 하고 그 다음부터 또 뭐 할지 한번 차근차근 보도록 하겠습니다. 컨텐츠에 참여해주신 분들 여러분들 너무나도 감사드립니다.